హాయ్ అండి, వెల్కమ్ టు మీ ఇంటి వంట బై లక్ష్మి. మీ ఇంటి వంటలో ఈరోజు కథా రెసిపీని ప్రిపేర్ చేసుకుంటున్నామండి. అదేనండి ఇమ్యూనిటీ బూస్టర్ రెసిపీ అండి. కషాయాన్ని ప్రిపేర్ చేసుకుంటున్నాము. ఈ కషాయాన్ని ప్రిపేర్ చేసుకోవడానికి అన్నీ కూడా ఇంట్లో ఉన్న పదార్థాలతోనే ప్రిపేర్ చేసుకోవచ్చండి. హెల్త్కి చాలా మంచిదండి, మనకు ఇమ్యూనిటీ కూడా బాగా పెరుగుతుంది. ఇక మనం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాము. ఈ కషాయం ప్రిపేర్ చేసుకోవడానికి కావాల్సిన పదార్థాలన్నీ కూడా ఇంట్లో ఉన్న వాటితోనే ప్రిపేర్ చేసుకోవచ్చండి. చూసారు కదా, అన్నీ కూడా ఇంట్లో దొరికేటివేనండి. ముందుగా 6 అంగుళం సొంటి తీసుకున్నానండి. ఒక చిన్న నిమ్మకాయను కూడా తీసుకున్నానండి. 10 నుంచి 15 ఎండు ద్రాక్ష, 1 స్పూన్ వరకు నల్ల మిరియాలు కూడా తీసుకున్నాను. ఒక 10 లవంగాలు కూడా తీసుకున్నానండి. 6 అంగుళం దాల్చిన చెక్క, 3 యాలకులను కూడా తీసుకున్నాను. అలాగే తులసాకులను కూడా తీసుకున్నానండి. మీ ఇంట్లో తులసాకులు లేవు అనుకుంటే పుదీనా అయినా వాడుకోవచ్చండి. ఈ తులసాకులు వాడుకోవడం వల్ల మనకు సర్వరోగ నివారణలాగా కూడా పనిచేస్తాయండి. కాబట్టి తులసాకు ఉంటే తులసాకుని యూజ్ చేసుకోండి, లేకుంటేనే పుదీనాని యూజ్ చేసుకోండి. ఇప్పుడు ఒక రోల్ తీసేసుకుని ఇందులో ఉన్న సొంటి, మిరియాలు, లవంగాలు, దాల్చిన చెక్క, యాలకులను వేసుకొని పౌడర్ లాగా చేసుకోవాలండి. రోలు లేదు అనుకుంటే మిక్సీ జార్లో అయినా వేసుకుని పౌడర్ లాగా చేసుకోవచ్చు. చూసారు కదా, ముందుగా సొంటిని దంచుకున్నానండి. ఒకవేళ మీ ఇంట్లో సొంటి కూడా లేదు అనుకుంటే అల్లాన్నైనా వాడుకోవచ్చండి. సొంటి ఉండాలని లేదండి, అల్లమైనా వేసుకోవచ్చు. ఇప్పుడు ఇందులో అన్నీ కూడా సొంటి, మిరియాలు, దాల్చిన చెక్క, లవంగాలు, యాలకులను కూడా వేసేసుకుని ఈ విధంగా పౌడర్ లాగా చేసుకున్నాను. మనము కషాయాన్ని ఎప్పుడు కాచుకోవాలి అనుకుంటే అప్పుడు ఈ విధంగా పౌడర్ లాగా చేసుకోవచ్చండి కషాయాన్ని. అప్పుడే చాలా బాగుంటుందండి, ఫ్లేవర్ అనేది చాలా ఫ్రెష్గా అనిపిస్తుంది. చూసారు కదా, ఈ విధంగా పౌడర్ లాగా చేసుకున్నాను. ఇప్పుడు స్టవ్ మీద ఒక అడుగు మందంగా ఉన్న బౌల్ని పెట్టేసుకొని 2 గ్లాసుల వాటర్ వేసుకుంటున్నాను. ఈ వాటర్ అనేది బాగా మరగాలండి. మరిగేంత వరకు కూడా మనము మీడియం టు హై ఫ్లేమ్కి పెట్టేసుకొని వాటర్ని బాగా మరగనివ్వాలండి. వాటరు బాగా మరిగిన తర్వాత మనం ముందుగా దంచి పెట్టుకున్న సొంటి, మిరియాల మిశ్రమం ఉంది కదా, అది కూడా ఇందులో 2 స్పూన్ల వరకు వేసుకోవాలండి. ఇక్కడ 2 గ్లాసులు వాటర్ వేసుకున్నాను కాబట్టి 1 గ్లాస్ వాటర్కి 1 స్పూన్ సొంటి, మిరియాల మిశ్రమం అనేది సరిపోతుందండి. ఇప్పుడు వాటర్ అనేది మరిగిందండి. ఇప్పుడు ఇందులో మనము ముందుగా దంచి పెట్టుకున్న సొంటి, మిరియాల మిశ్రమాన్ని ఇందులో వేసుకుంటున్నాను. ఇదంతా వేసిన తర్వాత లో ఫ్లేమ్లోనే మనము ఒక 2 నుంచి 3 నిమిషాలు బాగా మరగనివ్వాలండి. ఈ విధంగా ఒకసారి బాగా మిక్స్ చేసుకోవాలండి. హై ఫ్లేమ్లో పెట్టుకోకుండా లో టు మీడియం ఫ్లేమ్కి అడ్జస్ట్ చేసుకుంటూ ఒక 2 నుంచి 3 నిమిషాలు ఈ విధంగా మరగనివ్వాలండి. తర్వాత ఇందులో మనము తులసి ఆకులను కూడా వేసుకోవాలి. అలాగే ఎండు ద్రాక్షను కూడా వేస్తున్నానండి ఇందులో. ఇవన్నీ వేసేసుకొని మళ్ళీ కూడా మనము లో టు మీడియం ఫ్లేమ్కి అడ్జస్ట్ చేసుకుని 5 నిమిషాల వరకు బాగా మరిగినివ్వాలండి. ఈ విధంగా 5 నిమిషాలు మరిగిన తర్వాత మనకు ఈ కషాయం అనేది రెడీ అయిపోతుందండి. ఈ విధంగా బాగా మరిగిన తర్వాత ఇప్పుడు స్టవ్ అనేది ఆఫ్ చేసుకోవచ్చండి. స్టవ్ ఆఫ్ చేసుకొని ఇది పూర్తిగా చల్లారనివ్వాలండి. గోరువెచ్చగా వచ్చేంత వరకు కూడా చల్లారనివ్వాలి. అప్పటి వరకు మూత పెట్టేసి వదిలేయాలండి. ఈ విధంగా ఒక 10 నిమిషాలు చల్లారనిచ్చానండి. గోరువెచ్చగా ఉంది. ఇప్పుడు సర్వింగ్ గ్లాసులో ఫిల్టర్ చేసుకుంటున్నానండి ఈ కషాయాన్ని. మీరు హనీ వాడుకునేటట్లయితే ఈ విధంగా సర్వింగ్ గ్లాస్లో హనీ వేసుకొని మిక్స్ చేసుకోవచ్చండి. అదే బెల్లం వాడుకునేటట్టయితే ఈ కషాయం మరిగేటప్పుడే బెల్లం వేసుకోవచ్చండి. మీకు స్వీట్కి సరిపడా బెల్లాన్ని వేసుకోవచ్చు మరిగేటప్పుడే కషాయము. నేనైతే ఇప్పుడు హనీని వాడుతున్నానండి, కాబట్టి ఈ విధంగా సర్వింగ్ గ్లాస్లో హనీ వేసుకుంటున్నాను. ఈ విధంగా కషాయాన్ని ఫిల్టర్ చేసుకున్న తర్వాత ఇప్పుడు
1 నుంచి 2 స్పూన్ల వరకు హనీని వేసుకోవాలండి. ఈ విధంగా ఫిల్టర్ చేసుకున్న తర్వాత హనీ వేసుకొని మిక్స్ చేసుకోవాలి. నేనైతే ఇక్కడ 2 స్పూన్ల వరకు హనీ వేసుకుంటున్నానండి. మీకు స్వీట్ తక్కువ కావాలి అనుకుంటే 1 స్పూన్ వరకు కూడా వేసుకోవచ్చు. ఇప్పుడు ఇందులోనే 2 టేబుల్ స్పూన్ల వరకు నిమ్మరసాన్ని కూడా పిండుకుంటున్నానండి. నిమ్మరసాన్ని పిండుకున్న తర్వాత ఇప్పుడు బాగా మిక్స్ చేసుకోవాలి. అంతేనండి, చాలా సింపుల్గా ఇంట్లో దొరికే వాటితోనే మనము ఇమ్యూనిటీని పెంచుకోవచ్చండి. మీరు కూడా మీ ఇంట్లో తప్పకుండా ట్రై చేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే ఒక లైక్ కూడా చేయండి. అలాగే కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ కూడా చేసుకోండి. మీ ఫ్రెండ్స్కి రిలేటివ్స్ కూడా షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.